আপনার যদি বউয়ে যদি জামাইর কথা মানে না, আস্তা রাইত তাহাজ্জুদ পড়ে, আর জামাইর কথা মানে না, দুজখো যাওয়াই লাগবে। এই নমাজে, এই তাহাজ্জুদে, এই তিলাওয়াতে কাম আসবে না। মানইন নি আপনারা ইখান? জামাইয়ে যদি আপনার বউরে কয়, নফল রোজা রাখতে বাধা দেয়, বুলে, "বেটিয়ে কর আমি রজবর চান্দো রোজা রাখতাম।" বুলে, "না, আইজকু রাখিও না, কাইল রাখবায়।" কিতা করতা কউক্কা চাইন, রাখিলাইতা নি? রোজা তো নেকির কাম, রাখিলাইতা নি? রাখইন যদি, রোজা রাখলে সওয়াব অইবো না আযাব অইবো? কইন, যত সময় পর্যন্ত বেটায় বেটির উপরে নারাজ থাকবো, অত সময় পর্যন্ত লাআনাতহাল মালাইকাতু আজমাইন, সব ফিরিস্তা অকলে কুল কায়নাতে এই বেটির উপরে অভিশাপ আর লানত দিতে থাকবো। আইয়ুমা ইমরাতিন খারাজাত বিগাইরি ইজনি যাওজিহা। রাসূলুল্লাহ ফরমাইন, যে কুনু মহিলা যদি জামাইর পারমিশন ছাড়া কুটুম বাড়ি যাইতো বেটিয়ে কর, বাপ গেছইন আপনার ফুড়ি আনাত, বেটায় কর না, আইজকু আব্বা, আইজ দিতাম নায়, কাইল আমি লইয়া যাইমু। এখন বাপে মানিলাইরা, বউয়ে কয়, "না, আমি যাইতাম গিয়া, তুমি তাই কিতা নাই তাই কিতা।" কইয়া যদি যায়গি বেটি, তে যত সময় পর্যন্ত আবার পুনরায় ঘুরিয়া বেটার দুয়ারো আইছে না, অত সময় পর্যন্ত ই বেটির নমাজ, রোজা, কলমা, তসবিহ, তাহলিল, সবটা অকেজু। 2 নম্বর, ই বেটির উপরে যাইতে, আইতে, ঘুমাইয়া হারলেও ফিরিস্তা অকলে খালি অভিশাপ দিতে থাকে। আইজ বেটিন্তর খালি ওবায় ধরা, ওবায় ধরা, ওবায় পড়িয়া, ওবায়, তুমার উপরে নু তুমি লানত লইরায় গো সব সময়। কার লানত লইরায়? ফিরিস্তা অকলর লানত লইরায়। ফিরিস্তা অকলর দোয়া যে একটা, বদদোয়া যে একটা, কবুল নি না কবুল নায়, কউক্কা চাইন। এর লাগি দেখইন জানো বেটি, এর লাগি মা বইন অকল আপনারা হুনিয়া রাখউক্কা। জামাইর কথা যদি আপনে মানইন, আপনে জান্নাতো যাইবা। বেটায় যদি আপনারে কষ্ট দেয়, হেও চুপ খাইবো কাইল কিয়ামতর ময়দানো, হেও চুপ খাইবো। কিন্তু এই চুপর আল্লায় দিবা এই চুপটা। কিন্তু তুমার কুনু অধিকার নাই, তুমি বেটার কথাখান মানতায়, বেটায় যেলা কইবো অলা তুমি চলতায়, বেপর্দাগির সাথে তুমি বাইর অইও না, অশ্লীল কথা কইও না। এক হাদিসো আইছে, বেটায় বেটিরে ডাক দিছে, "কই গেলায়, অবায় আও।" আর বেটির কানো গিয়া পড়ছে, আর বেটিয়ে ই সময় ভাত লালরা, মাছ বিরান কররা, উন্দালো, ওয়ালাউ আলা তান্নুর, হাদিসো আইছে। তান্নুর বুঝইন নি? চুলা, চুলার উপরে দুধ গরম বওয়াইছে বেটিয়ে। আর অউ সময় বেটায় ডাক দিছে। যদি ডাকর লগে লগে হুরুতা পাঠাইয়া বা কেউররে পাঠাইয়া বা রুশে আইয়া বুলে, "আমি অনে দুধ গরম করিয়ার, 2টা মিনিট বাদে আইয়ার।" "আইচ্ছা, আইবায় নে," কইতে কইছে। হুনিয়াও আয় না যদি, যত সময় আইতো না, এই ডাকর মধ্যে সাড়া দিতো নায়, অত সময় পর্যন্ত ফিরিস্তা অকলে বেটির উপরে অভিশাপ দিতে থাকে। ইতা পৌঁছাইন না জানো বেটিন্তরে। খালি জামাইরে অলা মানিও, অলা মানিও, সইজদা দিলে ইতা কিতা কিতা আজে বাজে কথা। অতা কউক্কা, মেইন পয়েন্ট কউক্কা। মেইন পয়েন্ট জানলে বেটিয়ে বুঝবো। যদি কুনু মহিলায়, আপনার স্বামী যদি জামাই আপনার নারাজ থাকে, বেটায় দেয় না, আর হউরে যদি প্রেশার দেয় নিবার গির লাগি, তাইলে কউক্কা চাইন কার কথা প্রাধান্য, হউরর কথা না জামাইর কথা? আপনারা তো কইবা, হউর তো বয়সে বাপ, বাপর জাগাত বাপ। না, বিয়া দিলাইলে বাপর কথা চলে না, বিয়া দিলাইলে জামাইর কথা চলে। এই মসলাটা ইয়াদ রইবো নি সাব? বেটায় যদি কয়, "যা, আমি লইয়া যাইমু কাইলকু, আপনে আইজ যাউক্কা গি," তে আপনে এক গ্লাস পানি লইতা। বুঝাইয়া যদি তারে আনতা পারইন, বুলে, "ও ভাই, কাইল গেলে নু ওই যে তারে দেখতায়, এনরে পাইতায় নায়, তে আমি নেইগি রে বা, আইচ্ছা নেউক্কা গি," তে কইয়া আনতা। তো বেটার কথা উল্টাইয়া আনতে পারবে না। রাসূলুল্লায় ফরমাইন, যদি আমি আল্লাহ ছাড়া কেউররে সইজদা করা জায়েজ অইতো, তে আমি বেটিন্তরে কইলাম অনে তারার জামাইয়াইন্তরে সইজদা করার লাগি। বাপর কথা কইছইন নি? এর লাগি বাপর ঘরো থাকা অবস্থায় বাপ আপনার বাপ পাওয়ারফুল, আর জামাইর গেছে গিয়া হারলে জামাই পাওয়ারফুল। ইনো আর কেউরর মুরব্বিয়ানা চলে না বউর ব্যাপারে, বুঝছইন নি মসলাটা? মা বইন অকল আপনারা জামাইর কথা হুনইন জানো, আর জামাই অকলেও বেটিন্তরে মায়া করইন জানো, কষ্ট দেইন না জানো, গালাগালি করইন না জানো। বেটিন্তরে গালিয়ানি কবিরা গুনা, মারাও ঠিক নায়। হ্যাঁ, বেটিয়ে যদি উল্টাপাল্টা বেশি করে, ওয়াজ নসিহত করিয়া কাম অয় না, তে হালকা এমন মাইর মারতা শরীলো দাগ পড়তো না, দাগ পড়াইলা মারে, তে খুব অসুবিধা। আইজকু আপনার হাদিস, আবু দাউদ শরীফে হাদিস গেছে, একদিন এক বেটা রাসূলুল্লাহর গেছে গেছইন, যাওয়ার বাদে আপনার তাইন তান কারগুজারি হুনাইরা, বুলে, "আমরা তো অলা, আমরা তো নয়া মুসলমান, আমরার মাঝে অউ অভ্যাস, অউ অভ্যাস, অউ অভ্যাস।" বউত খারাপ খারাপ অভ্যাসর কথা কইছইন। নবীও তো নারাজ অইছইন না। এর বাদে কইলা, "ইয়া রাসূলুল্লাহ, আমি তো এখন মুসলমান অইছি, তে আমার একদিনকুর একটা কাহিনী কই। আমার এক বান্দি ফুড়ি আছিল, আর অউ ফুড়িয়ে আমার বকরি রাখালিত যাইতো উহুদ পাড়ো, আল জাওয়ানিয়া এক এলাকা আছে আপনার উহুদ পাড়র কান্দাবায়, অনো যাইতো আপনার বকরি রাখালি করাত। আর একদিন অলা বকরি রাখালিয়া লইয়া আইছে, বকরি একটা কম। আর আইয়া আমারে কর যে, "চাচা, ওলা ওলা, বাঘে একটা হুরুমুরু বাঘে আপনার ঠলায় একটা বকরির বাইচ্চা নিয়া খাইলাইছে, অখান আইয়া আমারে কইছে। আর রাসূলুল্লাহ, আমি জারতাম পারছি না।" কই, "আমার বকরি খাইলো, তুই কেনে আছলে?" কইয়াউ, "ইয়া রাসূলুল্লাহ, আমি একদিন তাইর গালর মাঝে একটা থাপ্পড় মারি দিছি। এখন মুসলমান অওয়ার কারণে ইখান মাফ অইবো নি?" বেটার মেইন মকসুদ অখান। কইরা, "একটা থাপ্পড় মারি দিছি। ইয়া রাসূলুল্লাহ, আমি একটা থাপ্পড় মারি দিছি।" যেমনে ই কথা কইছইন, আল্লাহর রসুলর চেহারা বিবর্ণ অইগেছে। রসুলুল্লাহ খুব রাগান্বিত অইছইন। রাগান্বিত অইয়া কইলা, "তুমি তো ই যে কাম করছো, ইখানর তো কুনু সুরাহা আমি দেখিয়ার না।" অউ সময় বেটায় উঠিয়া কইলো, "ইয়া রাসূলুল্লাহ, আফালা উতিকুহা? ইয়া রাসূলুল্লাহ, আমি যুদি বান্দিরে নিঃশর্ত আনা পয়সায় আজাদ করি দিলাই, তে আমার ই গুনা মাফ অইবো নি?" রসুলুল্লায় কইলা, "মাফ অইবো, তে বেটিরে লইয়া আও আমার গেছে।" বাদে বেটিরে লইয়া আইছইন, বান্দি বেটিরে লইয়া আইছইন। লইয়া আওয়ার বাদে কইলা, "তুমি আল্লাহ কেনো গো কও চাইন, আইনা আল্লাহ?" বেটিয়ে ইশারা দিয়া কইলো, কালাত ফিস সামা। আর রসুলে কইলা, "আমি কে? মান আনা? আমি কে?" বলে, "আনতা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" রসুলুল্লায় কইলা, "আজাদ করি দেও।" এক থাপ্পড় মারার কারণে সাহাবিয়ে আজাদ করি দিলাইছইন। আইজ মুসলমান বউয়াইন্তরেও মারে, গালো মারে, ফিটিতো মারে, কোমরো মারে, হুরুতারেও মারে, অগুরে মারে, হিগুরে গালি দেয়, "কিতার ফুয়া, কিতির ফুয়া।" ইগুরে গালি দেয়, "কিতার ফুয়া।" গালিয়াইবা নি কুনু সাবে কউক্কা? গালিয়ানি কবিরা গুনা। গালিয়াইলে আপনার যুদি গালিয়াইন, আপনে ফাসিক। আর ফাসিক অইগেলে আপনার হকলতা, আপনার ফিসকে ধরা খাইছে, হকলতার মাঝে আপনার আত্তরর মাঝে গুবর ডাললে যেলাখান দুর্গন্ধ হয়, আপনার সব এবাদতর মাঝে অলা দুর্গন্ধ দেখা দিলাইছে। মানুষরে গালিয়াইন না জানো, গিবত করইন না জানো, চুরি করইন না জানো, কেউরর পানি জমিন থাকি ফুল করি আপনে নেইন না জানো। আল্লার গেছে কউক্কা বলে, "আল্লা, আমার জমিনখান ফাটি গেছে রে বা আল্লা, আর হউ জমিনো আছে পানি, আমি ইখান করতাম নায়, আল্লা তুমার গেছে দিলাম আমার জমিনখান ফাটা।" ইনশাআল্লাহ ফাটিয়া ছল্লা ছল্লা অইবো, কিন্তু রুয়া যেলা আছে অলা থাকবো। কউক্কা সুবহানাল্লাহ, আল্লায় রাখি দিবো। কিন্তু ই সাল্লাম আল্লা লইন না জানো, শয়তানে কইবো, "ভাই, ফুর দিলা বারিক মুরিক, তোর জমিন এমনেউ দলা অইযিবো।" আর বাদর দিন যাইবে কইবে, "ইতা তো কুচিয়ায় ফুর করি দিলাইছে, অউ আই অইছে", ঠিক না? ইতা করবা নি? তো করবা, ধান লাগাইবার বাদে আপনার হিলে একলগে চারাইয়া শেষ করিলাইবো। যাই হোক, আমি আপনারার সামনে কিছু কথাবার্তা কইলাম। পয়লা আল্লায় আমারে আমলর তৌফিক দান করুক, আর এর বাদে আপনারারেও আমলর তৌফিক দান করুক। আর ঔষধ আমরা খাইতাম, ঔষধ আনি ডাক্তর দিয়া প্রেসক্রিপশন করাইয়া, আর এর বাদেউ আপনার তো রাখতাম আলমারিত হারাইলা নায়। ঔষধ খানাইন আমরা সেবন করমু তো ইনশাআল্লাহ। ওয়া আখিরু দাওয়ানা।